আসসালামু আলাইকুম। হকলরে শুভেচ্ছা জানাইয়া শুরু করিয়ার বাংলা ভিউর সিলেটি ভাষার খবর। লগে আছি আমি চৌধুরী নাদিরা। পয়লাউ হুনিলউক্কা শিরোনাম। করোনা ভাইরাস আটকানির লাগি সিলেটো কাম করে আর্মির 20 টিম। জীবাণু মারার ঔষধ ছিটানি, প্রবাসী অকলর খোঁজখবর লওয়া আর বাজারর বায়দি খেয়াল রাখের তারা। উসমানী মেডিকেল কলেজো বওয়ানি অর করোনা পরীক্ষা ল্যাব, সোমবার ঢাকা থাকি আর মেশিন। সিলেটর বস্তি আর বাসার মালিক অকলরে 1 মাসর ভাড়া মাফ করিয়া দেওয়ার অনুরোধ করছইন মেয়রে। খাদ্য ফান্ডো তাইন দিছইন 1 মাসর বেতন। সিলেটর রাস্তাত বেহুশ অইয়া পড়া ফিনল্যান্ডর নাগরিক মিস্টার মার্কুরে উসমানীত নেওয়া অইছে। তান মাঝে করোনার কুনু আলামত পাওয়া গেছে না। করোনা ভাইরাস না ছিতরাইবার লাগি রাস্তাত জীবাণু মারার ঔষধ ছিটার আর লিফলেট বাটের সিলেট মহানগর পুলিশে। বাংলাদেশো নয়া করি আর কেউরর শরীলো করোনা ভাইরাস পাওয়া গেছে না। মোট বেমারি 48, বালা অইছইন 15 জন। জুড়ীত 50 পরিবাররে খানির জিনিসপত্র বাটিয়া দিছে প্রবাসী শ্রমিক অকলে। উসমানীনগরো বাড়িত গিয়া 60 পরিবাররে খানির জিনিসপত্র বাটিয়া দিয়া আইছইন ইউএনও তাহমিনা আক্তারে। ইন্ডিয়ার পশ্চিমবঙ্গর পূর্ব মেদিনীপুর পাওয়া গেছে দুই করোনা বেমারি। বিয়াবাড়ি থাকি ভাইরাস হাছরাইয়া আইছইন তাইন তাইন। করোনা চিকিৎসার লাগি শক্ত ব্যবস্থা নেওয়া অইছে ত্রিপুরাত। অতবিল হুনছিলা শিরোনাম, এখন হুনউক্কা পুরা খবর। করোনা ভাইরাস আটকানির কামো হকলরে হুঁশিয়ার করার লাগি পুরা সিলেট বিভাগো চক্কর দের আর্মি। আর্মির 20টা টিম পুরা সিলেট বিভাগর মানষরে সজাগ করের আর হোম কোয়ারেন্টাইনো থাকা বিদেশি মানুষর খবরাখবর লর। লগে লগে তারা বাজারর জিনিসপত্রর দাম ঠিক আছে নি আর ফায় পরিষ্কারর কামও কররা। আর্মির ই চক্করর কারণে মানষে আইন কানুন একটু বেশিউ মানরা। লগে বাজারর জিনিসপত্রর দাম ঠিক থাকায় মানুষর মনো শান্তি আছে। রবিবার সিলেট জেলাত আটটা, সুনামগঞ্জ, হবিগঞ্জ আর মৌলভীবাজারো চাইরটা করি আর্মির টিম চক্কর দেওয়াত লামছে। ই সময় তারা করোনা ভাইরাস আটকানির লাগি কিতা কিতা করা লাগবো অতা মানষরে মাইকিং করিয়া জানাইছে। রাস্তাত আওয়া যাওয়া মানুষ, গাড়ির ড্রাইভার আর প্যাসেঞ্জার অকলরে আত ধুয়াইয়া ফায় পরিষ্কার থাকার লাগি কইছে। রাস্তা আর বিভিন্ন জাগাত জীবাণু মারার ঔষধও ছিটাইছইন তারা। ইবায়দি লগে লগে সিলেট বিভাগর নানা জেলাত হোম কোয়ারেন্টাইনো থাকা বিদেশি মানুষর খবরও লইছে আর্মির টিমে। বাজারে বাজারে গিয়া বেদরকারি দোকান বন্ধ রাখা আর দরকারি জিনিসপত্রর দাম না বাড়ানির লাগি হুকুম দিছে তারা। তারার ইতা কামো সাহায্য করছে উপজেলা প্রশাসনে। সিলেট উসমানী হাসপাতালো বওয়ানি or corona virus পরীক্ষা করার ল্যাব। সোমবার ঢাকা থাকি ল্যাব বওয়ানির দরকারি মেশিন আর যন্ত্রপাতি আওয়ার কথা আছে। ল্যাব বওয়ানির অইগেলে সিলেটো আরম্ভ অইবো করোনা ভাইরাসর পরীক্ষা। আর ই হাফতার ভিতরেউ ই পরীক্ষা করার কাম আরম্ভ অইতো পারে। উসমানী হাসপাতালো মানষে জানাইছইন, সোমবার সিলেট আইবা স্বাস্থ্য অধিদপ্তরর মানুষ। তারা আইয়া ল্যাব বওয়ানির কাম আরম্ভ করবা। পরে কলেজ আর হাসপাতালো কয়েকজনরে তারা ট্রেনিং দিবা। এর বাদে আরম্ভ অইবো করোনা ভাইরাস পরীক্ষার কাম। ল্যাবর কাম আরম্ভ অইলে করোনা ভাইরাস পরীক্ষার লাগি আলামত আর ঢাকাত ফাটানি লাগতো নায়। সিলেট শহরর সকল বস্তি আর বাসার মালিক অকলরে 1 মাসর বাসা ভাড়া না লওয়ার লাগিও তাইন অনুরোধ জানাইছইন। সিলেট শহরর কম রোজগারি অসহায় মানষরে সাহায্য করার লাগি সিটি কর্পোরেশনর পক্ষ থাকি খাদ্য ফান্ড বানাইছইন মেয়রে। ই ফান্ডো তাইন তান 1 মাসর বেতন দেওয়ার এলান দিছইন। রবিবার গণমাধ্যমো ফাটানিত বিবৃতিত মেয়র আরিফে কইছইন, করোনা ভাইরাসর লাগি হারা দুনিয়ার লগে বাংলাদেশও আইজ বিপদো। ই ভাইরাস থামানির লাগি মানুষরে ঘরো বই থাকছইন। ই অবস্থায় বস্তি আর কম রোজগারি মানষর কান্দাত খাড়ানি উচিত। বস্তি আর বাসার মালিক অকলে 1 মাসর ভাড়া না লইলে ভাড়াটি অকলে থুড়া আরাম পাইবা। যারা ভাড়া মাফ করবা, তারার 1 মাসর পানির বিল লওয়া অইতো নায় করি জানাইছইন মেয়রে। ইবায়দি দেশর ই বিপদো সিলেট সিটি কর্পোরেশনর পক্ষ থাকি খাদ্য ফান্ড বানাইছইন মেয়রে। ই ফান্ডো নিজর 1 মাসর বেতন দিবা করি কইছইন তাইন। কাউন্সিলর অকলেও সাহায্য কররা ই ফান্ডো। মেয়র আরিফে কইছইন, ই বাদ অবস্থা সিটি কর্পোরেশনর পক্ষে একলা সাহায্য করা সম্ভব নায়। এর লাগি সমাজর ধনী আর দিলালা মানষর সাহায্য করা দরকার। সিলেটর রাস্তাত বেচেত অইয়া পড়ি থাকা ফিনল্যান্ডি মানুষ মিস্টার মার্কুরে উসমানী হাসপাতালো ফাটানি অইছে। করোনা ভাইরাসর কুনু লক্ষণ না থাকায় তানরে রবিবার শামসুদ্দিন হাসপাতালর কোয়ারেন্টাইন থাকি উসমানীত ফাটানি অইছে। শনিবার বিয়ালে তানরে মিরবক্সটুলার এক দোকানর সামনে থাকি বেচেত অবস্থায় তুলিয়া নিয়া সৈয়দ শামসুদ্দিন হাসপাতালো কোয়ারেন্টাইনো রাখা অইছিল। ডাক্তর অকলে কইছইন, মিস্টার মার্কুর শরীলো করোনা ভাইরাসর কুনু লক্ষণ না দেখায় উসমানী হাসপাতালো ফাটানি অইছে। তাইন অখন বালা আছইন। শনিবার বিয়ালে মিরবক্সটুলাত এক দোকানর সামনে বেচেত অবস্থায় পাওয়ায় পুলিশ আইয়া শামসুদ্দিন হাসপাতালর অ্যাম্বুলেন্সো করিয়া তানরে কোয়ারেন্টাইনো ফাটাইছিল মার্কুরে। 45 বছর বয়সী মার্কো দেড় মাস ধরি তাইন সিলেট আছইন। হাওয়াপাড়ার হোটেল নাজালরও 30 নম্বর রুমো তাইন থাকতা। শনিবার বিয়ালে শরীল খারাপ করায় মার্কো হাসপাতালর বায় যাওয়াত আছলা। যাওয়ার পথে তাইন মিরবক্সটুলা খৈরুন ভবনর সামনে গিয়া বেচেত অইয়া পড়ি গেছলা। জান নেওয়া করোনা ভাইরাসরে থামানির লাগি কামকাজ চালাইয়া যার সিলেট মহানগর পুলিশে। তারা লিফলেট বাটা, জীবাণু মরার ঔষধ ছিটানির লগে হোম কোয়ারেন্টাইনর বিশেষ খেয়াল রাখরা। রবিবার সিলেট শহরো জীবাণু মরার ঔষধ ছিটাইছইন তারা। বিয়াল 3টার সময় করোনা ভাইরাস থামানির লাগি রিকাবিবাজার, জিন্দাবাজার, চৌহাট্টা, লামাবাজার, আম্বরখানা সহ বউত বাসা বাড়ি আর রাস্তাত জীবাণু মরার ঔষধ ছিটাইছইন। ই কামো ই সময় উপস্থিত আছলা মহানগর পুলিশর ডিসি আসবাহার আলী শেখ, এডিসি বিভূতিভূষণ ব্যানার্জি, এসি নির্মলেন্দু চক্রবর্তী ও মতিয়ার রহমান। বাংলাদেশো নয়া করি আর কেউরর শরীলো করোনা ভাইরাস পাওয়া গেছে না। অউ লইয়া দেশো মোট করোনা বেমারি আগর লাখানউ 48 জনউ আছইন। রবিবার মাদানে আইইডিসিআরর পরিচালক অধ্যাপক মীরজাদি সেব্রিনা ফ্লোরায় অনলাইন লাইভ ব্রিফিংও দেশর করোনা ভাইরাসর শেষ পরিস্থিতি তুলিয়া ই খবর দেইন। তাইন কইন, গত 24 ঘন্টায় দেশো নয়া করি আর কুনু করোনা বেমারি পাওয়া গেছে না। অউ কারণে বেমারির সংখ্যা আগর লাখান 48 জনউ আছইন। আর ই পর্যন্ত ভালা অইয়া বাড়িত গেছইন 15 জন বেমারি। নয়া করি ই বেমারে কেউ মারা না যাওয়ায় মারা যাওয়ার সংখ্যাও আগর লাখান পাঁচ জনউ আছে। চীনর উহান থাকি ছিতরাইল করোনা ভাইরাস পয়লা বেমারি বাংলাদেশো পাওয়া যায় 8 মার্চ। অউ দিন টেস্ট করিয়া তিনজন বেমারি পাওয়া যায়। এর বাদে বেমারি বাড়িয়া 45 জন অইছইন। এর মাঝে পাঁচজন মারা গেছইন, আর 15 জন ভালা অইয়া বাড়িত গেছইন। মৌলভীবাজারর জুড়ী উপজেলার গোয়ালবাড়ি এলাকাত গাড়ির ড্রাইভার আর লেবার অকলর মাঝে খানির জিনিসপত্র বাটিয়া দেওয়া অইছে। করোনা ভাইরাসর লাগি তারা ঘরো বন্দি থাকায় তারারে ই সাহায্য করা অইছে। রবিবার মাদানে গোয়ালবাড়ি এলাকার এক স্কুলর উঠানো প্রবাসী শ্রমিক অকলর পক্ষ থাকি 50 জনর লাখান গরিব মাইনষরে চাউল, ডাইল, তেল, পিয়াজ, আটা আর সাবান দেওয়া অয়। ই সময় উপস্থিত আছলা শ্রমিক নেতা মনিয়ার হোসেন, জামাল উদ্দিন, আহমদ আলী সবু, কুটুল মিয়া আর আবুল হোসেন। সিলেটর উসমানীনগরর চাইর ইউনিয়নর গরিব মাইনষর বাড়িত গিয়া খানির জিনিসপত্র বাটিয়া দিয়া আইছইন ইউএনও তাহমিনা আক্তারে। রবিবার মাদান থাকি বিয়াল পর্যন্ত তাইন বাটাবাটির ই কাম করছইন। উম্মরপুর, দয়ামীর, পশ্চিম ফলইনপুর, সাদিপুর ইউনিয়নর গরিব 60 পরিবারর মাঝে তাইন খানির জিনিসপত্র পৌঁছাইয়া দেইন। প্রতি পরিবারো তাইন 10 কেজি চাউল, 5 কেজি আলু, 2 কেজি ডাইল, 2 লিটার তেল দেইন। ই সময় তান লগে উপস্থিত আছলা উমরপুর ইউনিয়নর চেয়ারম্যান গুলাম কিবরিয়া, পশ্চিম ফলইনপুরর চেয়ারম্যান আব্দুল হাফিজ, সাদিপুরর হাজী আব্দুর রব, দয়ামীর chairman S T M Fakhruddin. ইন্ডিয়ার পশ্চিমবঙ্গ রাজ্যর পূর্ব মেদিনীপুর জেলার এগরা শহরো দুইজনর শরীলো করোনা ভাইরাস পাওয়া গেছে। 13 জনরে টেস্ট করিয়া পাওয়া গেছে দুইজন বেমারি। পূর্ব মেদিনীপুর জেলাত 13 জনরে করোনা বেমারি মনো করিয়া টেস্ট করা অয়। টেস্টো দুইজনর শরীলো করোনা ভাইরাস পাওয়া গেছে। এক বিয়া বাড়িত গিয়া তাইন তাইন করোনা ভাইরাস লইয়া আইছইন। ই দুইজনর শরীলো করোনা ভাইরাস পাওয়ায় বিয়া বাড়িত যাওরা 472 জনরে হোম কোয়ারেন্টাইনো ফাটানি অইছে। আরো 27 জনরে আইসোলেশনো ফাটানি অইছে করিয়া জানাইছইন জেলা শাসক পার্থ ঘোষে। বেমারি দুইজনরে রবিবার বিয়ানে বেলেঘাটা আইডি হাসপাতালো ভর্তি করা অইছে। ইবায়দি করোনা বেমারর চিকিৎসার লাগি শক্ত ব্যবস্থা নেওয়া অইছে ইন্ডিয়ার ত্রিপুরাত। চিকিৎসা লইয়া রবিবার উত্তর ত্রিপুরা জেলার মুখ্য স্বাস্থ্য অধিকারী, বিধানসভার ডেপুটি স্পিকার বিশ্ববন্ধু সেন, জেলা শাসক রাবেল হেমন্ত কুমার আর কদমতলা ব্লকর ভিডিও কমল দেব বর্মায় কদমতলা প্রাইমারি স্বাস্থ্যকেন্দ্রো জরুরি বৈঠক করছইন। এছাড়া রাজ্যত ঢুকার মুখো চুরুইবাড়ি গেইটো ডাক্তর অকলরে রাখা অইছে। অইন্য রাজ্য থাকি ট্রাক আর লরি লইয়া যেতা ড্রাইভার আইরা তারারে স্ক্রিনিং করিয়া ত্রিপুরার ভিতরে হামাইতে দেওয়া অর। অতবিল হুনছইন বাংলা ভিউর সিলেটি ভাষার খবর। লগে থাকার লাগি ধন্যবাদ।